ขอกราบสวัสดี FC ทุกท่านนะครับ ขอต้อนรับเข้าสู่ช่องโอปอพารวยนะครับ วันนี้โอปอพารวยก็ได้มีโอกาสมาที่วัดป่าดงนาเพลินนะครับผม ใครที่เข้ามาแล้วก็ขอฝากกดไลค์ กดแชร์ กด Subscribe แล้วก็สั่นกระดิ่งเพื่อจะไม่ให้พลาดการแจ้งเตือนข่าวสารดีๆ ข่าวสารเด็ดๆ ของทางช่องนะครับ วันนี้เราก็ได้มาถึงที่วัดป่าดงนาเพลินนะครับ เดี๋ยวเรามารับชมแนวทางของปู่ท่านว่าจะมี ตัวเลขทุกตัวมีโอกาสเข้าและมีโอกาสหลุดนะครับ โปรดใช้วิจารณญาณในการรับชมนะครับ ทางช่องก็เป็นเพียงแค่แนวทางในการนำเสนอเท่านั้น ไม่สนับสนุนให้เล่นการพนันนะครับ เดี๋ยวเรามารับชมกันครับผม นมัสการ กราบนมัสการครับพระอาจารย์ เอาเจริญพร เจริญพร มื้อนี้มาหลายช่องเนาะ มื้อนี้เนาะ ค่ะ เอาความฝันเนาะ โอ้ สิเว้าเรื่องความฝันสู่ฟัง วิญญาณพ่อเพิ่นเกี่ยวข้องกับแมวตัวนี้เด้ แมว งวดก่อนนั่นก็แมว ฝันแล้วจั่งให้แมวจับ แมวก็จับขึ้นมาตัวเก่าเนาะ จ้ะ บ้านนี้ แต่ว่างวดนี้ให้แมวจับก่อนจั่งฝัน ผมก็ว่า โอ้ พ่อเพิ่นก็เลย แมวจับแล้ว พ่อเพิ่นก็เลยมาหานะ มาหาเพิ่นก็เลยมาเขียนใส่มือเก่าหั่นล่ะ เพิ่นว่านี่ มื้อเข้าพรรษาจั่งสิได้มา บุญข้าวประดับดินพ่อจั่งสิได้มาอีก กับบุญข้าวสากว่าซั่น เพิ่นว่า มานั่งคุยกัน เจ้าได้กินข้าวกินน้ำบ่ล่ะพ่อว่าซั่น ได้กินอยู่นี่ล่ะลูก อันลูกก็บวชอยู่นี่ แม่ก็มาวัดซุมื้ออยู่ว่าซั่น พ่อก็บ่ได้ไปเกิดไปขานทางไหน ตาย 30 กว่าปีแล้ว เขาบุญเขาแก่เฮ็ดหาแล้ว แต่ว่าพ่อบ่ได้ไปไสก็วิญญาณยังเป็นห่วงเนาะ จ้ะ โดนก็เป็นห่วงคือเก่าเด้ มันมีหลายจิตหลายหยังเนาะ มนุษย์เฮาก็ได้ เพิ่นก็เลยนั่น ว่าสิไปก็เอามือไว้พ่อคือเก่าหั่นน่ะ พ่อเขียนใส่ให้ว่าซั่น เพิ่นก็เขียน เพิ่นก็อันเลยให้แมวจับก่อนเนี่ย มื้อแลงนั่งเล่นกับแมวอยู่ ผมก็เขียน ผมสิเขียนใส่ขันนี่ไว้ประจำ เห็นไหม 20 อัน เนี่ยเขียน 00119966 ผมไปละ 20 อัน อ๋อ เนี่ย ให้แมวมาคาบบ่ครับ ให้แมวคาบเนาะ โอ้ แมวที่อาจารย์เลี้ยง แมวคาบ เลขออกแล้ว ยังมื้อแลงวันที่ 16 ให้แมวคาบ มันสิเล่นนำผมอยู่ดอก แมวตัวนั้น มื้อใดมันสิเฮ็ดให้ผม ถือเข็นถือขันอันนี้เลี้ยงๆ ว่าสิมาเคลียร์ไว้ ไว้นำมือผม นี่เด้ 20 อัน 20 อัน มันก็คาบออกมา มันคาบออก ให้มันคาบก่อนฝันนั่นนี่ มันก็เลยคาบออกมา 936 แต่ว่า 936 มันคาบออกมา ยามมื้อคืนก็ฝันเห็นพ่อมาเขียนใส่มือให้ 936 คือเก่า เพิ่นมาย้ำอีกติ คือเก่า คืองวดก่อนนั่นน่ะ คืองวดก่อนนี่เนาะค่ะ ผมว่าวิญญาณเพิ่นกับแมวตัวนี้ คือเพิ่นมาจับมือแมวตัวนี้ใส่บ่ ผมว่า มันก็นอนคิดๆๆๆอยู่ดิ ตัวเลขก็ได้ งวดที่แล้วนี่แม่นนั่น แม่นฝันก่อนจั่งให้แมวจับ ครับ เนาะ ฝันก่อนให้แมวจับก่อน ให้แมวจับแล้วก็ฝันก่อน นี่ ก็ว่านี่ก็หลานสาวได้หลายเด้ ซุมหลานสาวได้ผู้ละ 20,000 30,000 ได้ยินข่าวอยู่ อันยายเฒ่าๆก็ถืกเด้ ยายอยู่เฮือนก็ถืก บาดนี้ก็ ผมเสี่ยงผมก็ฝันดีอยู่ ฝันว่าได้ไปจับปูจับปลาเลี้ยงงัวเลี้ยงควาย มีคืนหนึ่งฝันว่าเขามานิมนต์ไปเจิมปืน M16 มื้อคืนก็เขียนเสี่ยงนี่เลขตัวนี้ แดงๆ ครึ่งอยู่นี่ เสี่ยงตลอด คันพ่อมา ผมบ่ถิ่มเลย คันพ่อมาเขียนใส่มือให้ ผมบ่ยอมถิ่มเลยนะ เพราะว่ามันน่ะ 30 กว่าปี ผมก็ฝันเห็นเพิ่นสองเทื่อนี่เนาะ ครับ ผมบ่ถิ่มเลย จั่งใดผมก็บ่ถิ่ม เพราะว่าเพิ่นบ่ใคร่มาเขียนใส่มือผมนะ งวดหนึ่งหั่นมันพวกเปลี่ยนสามตัวตรงนี้เนาะ เนาะ สามตัวเต็มเลย 8 กับ 3 ก็ตัวเดียวกันอยู่เนาะ ครับ นั่นตัวเดียวนึง มันซับตัวเดียวนึงเนาะ ซับแต่ 8 โอ้ย ซับแต่ 3 มันเนาะ แม่นจ้ะ นั่นล่ะ ผมเลยบ่ถิ่มเลย เพราะว่าเพิ่นมาเขียนใส่มือให้ บาดมื้อเช้าโทรมา บางมื้อเช้าโทรมา แม่ออกทางไกลโทรมาว่าออกรถให้น้องว่าซั่น รถแล่นไปชนกัน คิดฮอดคลิปป๊าบรถว่าซั่น เลขตัวนี้ ทะเบียนรถบ่ ทะเบียนรถหมายเลข 36 นะ เราว่า เราเบิ่งคลิป ครับ มันตรงกัน มันตรงกัน เราว่าเราได้โทรมาหาแต่เช้าๆนะ แต่บัดนี้อัน ปู่สิเน้นตัวใดคันสองตัวค่ะ ปู่มักตัวใดค่ะ สองตัว ก็มักตัวนี้แหละ 36 36 นี่เหรอครับ อัน 936 นี่ ถ้าเกิดจะตีเป็นสองตัว ตีเป็นสองตัวก็ 36 คือเก่า 36 36 36 63 คือเก่าอันนั้น บาดนี้หลานมันฝัน ให้ตัดเอาเนาะ มันเอาเขียนเลขตัวนี้เสี่ยงเบิ่งอีก มันถืกได้หลายหนึ่งหั่นแหม ครับ มันเขียนเลขตัวนี้เสี่ยง มันว่า มาไกลๆ เป็นพระย่างมาแม่นแม่ตู้ เป็นพระย่างมา มาใกล้ๆ เป็นตาปลาขาว แล้วมาบอกมัน ลูกหลานลุกขึ้นมานี่เด้อ บาดนี้บอกว่าเลขชุดนี้อย่าประมาทเด้อ ว่าซั่น บ่แม่นเจ้าสิซื้อหกประตูบ่ คือจั่งใด เพราะอาจจะเด้อ เพราะว่า ตาปลาขาวที่ว่าอย่าประมาท อย่าประมาทนี่ก็ต้องหกประตู อย่าประมาทเด้อ ว่าซั่น บาดนี้ มันนั่นมีอยู่หนึ่ง มันติ่งหนึ่งติ่งหนึ่งอยู่ คิดมาตลอดเลย เพราะว่าเลขชุดนี้มันได้แต่วันคืนวันที่ 16 พุ้นเนาะ จ้ะ เขียนใส่เมีย เขียนใส่มือเสี่ยงมือ ฝันว่าเขานิมนต์ไปเจิมปืน M16 ไง เจิม ปืน ผมเลยว่า M16 ผมเจิมมันปืนบ่เป็นนี่ครับ ผมเจิมรถ ผมเจิมเป็นอยู่ว่าซั่นดอก ปืนนี่บ่เคยเจิม ไปนี่ให้เบิ่งให้แหน่อาจารย์ ไปเห็นนั่นปืน M16 งามๆ ได้เจิมให้เขาพุ้นเด้ ครับ แต่ว่ามันก็เลขเก่านี่ล่ะ ผมก็เลยว่าเน้น ผมก็เลยว่าเอา 16 ล่าง เท่านี้ล่ะเลข ผมเอาเท่านี้ล่ะ เท่านี้เนาะค่ะเนาะ เท่านี้ล่ะ มันพัวพันกัน ผมก็ไปจับลอตเตอรี่ห้าใบเนาะ บ่เคยซื้อพลาด มันจักห้าใบ เบิ่งลอตเตอรี่ของอาจารย์นำ เกี่ยวแก่แต่เลข เกี่ยวแก่แต่นำเลขชุดนี้ล่ะ เห็นบ่ ครับ 6336 นี่นะครับ ครับ มันบ่มี 936 736 มันได้ออก 736 ไป ใจอยากได้ 936 พุ้นน่ะ ครับ ฝันไม่ออกอยู่ทางไกลก็ฝันดีเด้ กรุงเทพฯ ได้แล้วก็โทรมาว่าฝันว่าได้เสี่ยง มันก็ฝันว่าได้จับปลาจับหยังเบิดคืน ครับ ครับ เลขชุดนี้ ให้ผมมานี่ก็เป็น ก็บ่ได้บอกแนะนำให้ซื้อเลขซื้อเบอร์ซื้อหวยซื้อหยัง ซื้อลอตเตอรี่เอาเนาะ ซื้อลอตเตอรี่จ้า พอได้มาเฮ็ดมาสร้างเนาะ เป็นแนวทางให้ ครับผม เป็นแนวทางให้ ผมก็ว่า ให้เป็นแนวทาง ผมก็ว่านี่ล่ะ บ่ไปไส ครับ บ่ไปไส 16 นะครับ 16 นี่ล่าง นี่ล่ะ นี่ล่ะ 16 นี่ล่างครับ 16 ออก 16 นี่ล่าง อันบนนี่สิอันเก้า 16 นี่ฝันเหรอครับอาจารย์ 16 นี่ฝันว่าเขา อันนั้นเป็น ปืน M16 นั่นบ่ ฝันว่าเนี่ยเขาให้ไปเจิมปืน M16 ให้ ครับ นี่เลยเอามา มันคิดมาหลาย มันคิดมาโดนมื้อแล้ว เลยเอาตัดสินใจโลด ใส่ล่างไว้โลดว่าซั่น ประธานเป็นไปได้เนาะ ครับ ใส่ล่างโลด แต่ว่าลอตเตอรี่ก็ไปซื้อไว้อยู่ เพราะว่ามันเป็นคิดๆ ไปซื้อ ครับ จับลอตเตอรี่ไว้ห้าใบ 16 ก็ได้ งวดนี้ก็มี 936 กับ 16 ใช่ไหมครับ ครับผม อาจารย์ ครับผม อันนี้ก็เลขไม่หลายตัวเนาะ เจ๊ตู่เนาะ วันที่ 1 เดือน 7 บ่ ครับ วันที่ 1 เดือน 7 ปี พ.ศ. 46 เนาะ ครับผม แนะนำให้พิจารณาเบิ่งก่อน ครับ เป็นสายทางเป็นนั่นแหละเนาะ ไปเบิ่งรัฐบาลเนาะ ครับ จ้ะ ซื้อลอตเตอรี่เอา เอาแล้วอันนั้นเด้พระอาจารย์ อันที่ว่า อันว่าสิสร้างพระสร้างหยังนั่น เจ้าภาพเขาเจ้าเข้ามาไปหรือว่าจั่งใด อันเพิ่นโทรมาอยู่ บ้านก็โทรมาอยู่ บ่ ครับ เดี๋ยวนี้ก็ลืมเนาะ ขอบบุญขอบคุณเนาะ FC เฮา ครับ หรือว่าผู้ถืกนำเนาะ ครับ ถืกเลขถืกหยังนำงวดหนึ่งหั่นก็ บาดนี้ก็สิได้ก่ออิฐเนาะ ก็สิเอาเงินส่วนนี้ล่ะ เอาเงินส่วนนี้สิมาจ้างสร้างบาด จ้างสร้างก่ออิฐอ้อมเด้อบาด เนี่ยก็ค่อยได้ไปเรื่อยๆ อยู่ดีเนาะ ศาลาเฮาเนาะ ค่อยไปเรื่อยๆ ก็สิเอา อันนี้เบอร์โทรอาจารย์เหรอครับ บ่ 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 เอาเบอร์โทรอาจารย์มา ขึ้น เอาเบอร์โทรอาจารย์ ให้เขาเจ้าโทรหาอาจารย์โดยตรงเอา ครับผม อัน บาดนี้ก็ ผมก็ไปหย่อนเงินอยู่บ้านก็ออกมาอยู่ ก็มี 20,000 กว่าบาท บอกเขาเจ้าถือกันนะ จ้ะ 20,000 20,000 สิ 30,000 พุ้นละ คือเขาเจ้าสิสร้าง บาดนี้ก็เลยสิก่ออิฐอ้อมศาลา ก่ออิฐ แต่ว่าเทิงๆ เฮ็ดแล้วล่ะเทิงๆ ครับ เทิงๆ ก็เป็นบุญเป็นคุณ ขอบุญขอบคุณ FC เฮาผู้มีเพิ่นศรัทธาหลายเนาะ ก็ขอบุญขอบคุณไปทางญี่ปุ่นนำ เพิ่นติดต่อมาเป็นพระประธานให้ มี โอ้ นี่คันจำชื่อลาวได้อยู่ บาดนี้จำบ่ได้เด้อบ่ เอ้า ครับผม อันนี้คือตัวเลขของที่แมวนะครับอาจารย์ แมวมาคาบ ได้ 936 ครับผม เนี่ย